신의 한 수였다 막 이렇게 좀 만족하고 있어요. 제가 이렇게 좋은데 추천을 안 하겠어요. 위아래 합쳐서 50평인데 이 공간들을 다 커버할 수 있는 그런 화력이라는 거죠. 스프라TV. 안녕하세요. 안녕하세요. 네, 먼저 인터뷰에 응해주셔서 너무 감사드리고요. 네. 저희 수프라 벽난로를 사용하신 지 얼마나 되셨어요? 한 5년 정도 된 것 같아요. 여기 지금 집의 그 층고나 평수가 좀 어느 정도 되시는지? 지금 이게 2층 구조로 되어 있고요. 네. 가장 높은 데가 8m. 엄청 높네요. 근데도 이게 따뜻해지고 하세요? 그러니까 이거를 놓고 한 2시간 좀 지나면은 2층에 올라가 보면 25도 정도까지. 이게 보내시겠네요. 그러면 이 벽난로를 사용하시기 전하고 후하고 겨울철 생활이 어떻게 달라졌는지 좀 말씀 주실 수 있으실까요? 겨울철에 이제 저희가 이 벽난로 생기기 전에 이게 참고처럼 생겼잖아요, 건물이. 네. 이제 저기 지금 석유로 된 석유 난로, 네. 석유 난로를 주로 썼고요. 에어컨 중에서는 그 난방식 그걸로 했는데 워낙 시간도 많이 걸리고 그 다음에 석유 값이 이게 장난이 아니에요. 이걸 틀어놓으면 석유를 딱 끄고 나면 이제 그 냄새가 아주 역겹거든요. 그런 여러 가지 불편한 점이 있었는데 이 벽난로를 하나 설치해 보니까 다 커버를 한 거예요. 그러면 벽난로를 이제 구매하시게 된 결정적 계기가 있으신지? 네, 이제 벽난로 없이 다른 난방을 이렇게 하면서 우리 이제 친구들이 한번 왔는데 난방을 다 틀어도 너무 추워가지고 앉아 있을 수가 없는 거예요. 그래서 제 남편한테 그 벽난로 좀 하나 우리 준비하면 좋겠다 했더니 괜찮은 생각이다 해갖고 이제 그쪽에 인터넷으로 이렇게 쭉 찾아봐시고 저기 성남에 이제 가서 만나게 됐죠. 이거 설치하고 이렇게 와서 이제 지인들이 와서 이제 여기서 이렇게 담소 나누고 대화할 때 와, 이 벽난로의 이 설치는 우리 이 공간에 아주 200% 너무너무 이거 잘한 거라. 이 공간이 아주 진짜 벽난로 같은 따뜻한 그런 공간이 됐어요. 그러면 그 벽난로 알아보실 때 사장님께서 많이 알아보셨던 것 같은데 가장 중요하게 생각하셨던 부분이 있으셨는지, 예를 들어서 뭐 화력, 뭐 디자인, 가격 등 여러 가지 요소들이 있잖아요. 거기에서 이제 가장 중점으로 좀 두고 보신 부분이 어떠신가요? 저희 아내는 디자인이었죠. 근데 저는 이제 얼마만큼 견고한가 이게 초점을 맞췄어요. 부식되거나 뭐 이렇게 뭐 나중에 뭐 재설치를 해야 된다든가 이러면은 이중적으로 힘드니까 견고해야 된다. 이게 저한테는 가장 큰 주안점이었고, 이 제품을 만났을 때 제일 행복했던 거는 이게 탱크 같이 튼튼한 거예요. 그 부분이 너무 마음에 들었고, 그다음에 뒤에 그 열 방지하는 것도 있고 이중 구조 막 이렇게 돼 있잖아요. 방열판도 되어 있고, 그래서 이 벽난로가 사실 이 공간에서 가장 중심이 되어 있고요. 또 하나는 화력, 아까 말씀드렸듯이 2시간 정도면 25도까지 치어 올라가는 그런 그 화력. 이게 지금 50평이거든요. 위아래 합쳐서 50평인데 이 공간들을 다 커버할 수 있는 그런 화력이라는 거죠. 그래서 너무너무 마음에 들어서 그 부분을 염두에 두고 구입했는데 100% 만족합니다. 예. 벽난로 이렇게 구매하시려고 마음을 먹으시고 하셨을 때 이제 다른 업체랑 혹시 비교해 보시거나 이런 게 있으셨어요? 알아보셨던 거나? 다른 데 설치한 데 있잖아요. 이제 그랬는데 그러면 저희 수프라 벽난로를 선택하신 이유나 어떤 차이점이 있으셨는지? 그때가 이제 겨울이 좀 지나고 봄이었는데 다른 데 업체에서 이제 한 대 보고 가격을 비교해 보니까 한 30% 정도가 싸게 이렇게 할 수 있더라고요. 그리고 이 난로는 아무래도 북유럽이나 이런 쪽에서 오랫동안 그런 이제 문화가 있었기 때문에 그쪽에 있는 데에서 구입을 하는 게 좋겠다 해서 갔는데, 제가 이제 비교해서 본 데하고 여기하고 그 가격 차이도 그렇게 나서 이제 이렇게 구매를 하는데 그럼 아까 이제 대표님께서 중간중간에 말씀을 많이 주셨는데 그 벽난로 설치하고 겨울철 난방 생활에서 가장 큰 변화가 있었다면 어떤 게 좀 있으셨는지, 아까 말씀 주신 것처럼 뭐 온도나 뭐 실내 분위기 변화나 뭐 난방비 절감 효과라든지 그런 부분에서 좀 어떻게 큰 변화가 있으셨는지. 이제
이 공간이 아까 이렇게 다목적으로 이렇게 사용할 수 있는 공간이 되었어요. 그래서 이쪽에 이제 밤에 난로가 있으니까 난로만 켜고 다 불 끄고 여기서 진짜 캠프파이어처럼 조용하고 따뜻하고 분위기 있는 그런 부분들이 얼마든지 이게 할 수 있어서 여기서 또 잠도 자요. 그냥 이 앞에서 그냥 자다가 좀 한 번만 더 넣고 자도 되고 하니까 그전엔 여기서 잘 엄도 내지 못했는데 그렇게 이제 이렇게 와서 이렇게 지내다 보면 늦은 시간이 되면 그냥 그대로 좀 잘 수도 있고 이 공간의 이 난로는 신의 한 수였다 막 이렇게 만족하고 있어요. 그 얘기를 하니까 떠오르는 에피소드가 있어요. 저희 아들이 한 지금 서른이 좀 안 됐는데 어느 날 밤에 이제 아빠 저 거기서 친구들하고 같이 좀 한잔하고 이러겠다고 하루 자고 싶다고 그래서 그러라고 했어요. 이제 자기들이 한 10명 정도 왔는데 자기들이 뭐 저녁에 뭐 맛있는 거 먹고 한잔하고 했는데 밤에 뭐 하나 궁금한 거예요. 그래서 제가 이제 살짝 와봤죠. 그랬더니 불이 다 꺼져 있어요. 그래서 얘들이 어디 나갔나 하고 살짝 창문으로 봤더니 전부 한 10명 정도가 이렇게 의자를 놓고 삥 여기 둘러앉아가지고 말도 안 하고 다들 이 난로만 쳐다보고 있는 거예요. 그러니까 불멍하고 있었던 거예요. 근데 그 모습이 너무 귀하고 예뻐 보였어요. 이 젊은이들이 이 불을 바라보면서 자기 인생이라든가 뭐 여러 가지들을 이렇게 생각할 수 있는 공간이잖아요. 네, 빠져들잖아요. 그 모습을 보면서 이게 그냥 따뜻하게 해주는 용도가 아니라 사람의 마음에 어떤 깊이를 주는 거다. 그런 생각이 들었어요. 네. 그런 부분이 저는 너무너무 귀하겠네요. 그러면 이 벽난로 사용하시면서 1년에 사용하시는 기간이 대체로 얼마 정도 되시고 그 한 해 장작을 얼마나 사용하시는지 혹시 겨울에 이제 한 되게 11월 달, 12월, 1월, 또 2월 이 정도 쓰는 것 같아요. 3월 달쯤 되면은 그때는 이제 멋으로 한 번씩 쓰고 그렇지 않고 뭐 난방을 위해서 쓰는 경우는 많지 않은 것 같고요. 그런데 그 저희는 근처에 산들이 많아서 그 참나무 장작을 구하기가 쉽거든요. 이분들이 감벌을 하면서 참나무를 이렇게 베야 돼요. 그러면 이제 그거를 1톤차 한 차를 한 지금은 가격이 올랐을지 모르지만 20만 원 정도. 그래서 그걸 한번 사가지고 제가 엔진톱으로 자르고 도끼로 쳐서 이렇게 만드는데 2년은 너끈히 쓰는 것 같아요. 네. 그러시면 하루에 벽난로를 한 몇 시간 정도 사용하시는지? 사실 이 공간에는 매일 쓰지는 않아요. 매일 쓰지는 않지만 저희가 쓸 때는 저녁에 사람들이 오기 시작해부터 하루 종일 다 쓰는 것 같은데. 그러면 뭐 사용하시는 경험에 따라서 장작 소모량이나 가동 시간이 어느 정도 되시는지? 아까 말씀드린 것처럼 2톤이 그 1톤 차 안 되면 2년을 쓰니까 그러니까 4개월에 1톤 정도를 쓴다고 보시면 되죠. 그러면 이 장작 그렇게 사용을 하시면서 실제 난방비가 절감이 되셨어요? 아, 당연하죠. 지금 만약에 저 석유 난로라든가 아니면은 그 전기 냉난방지로만 한다면 전기료도 많이 들고 그다음에 석유가 의외로 그 소모가 빨리 되고 가격도 비싸요. 1,500원대 막 이렇게 되니까. 그래서 이 장작은 한번 이렇게 사놓고 나면은 거의 연료비에 대한 걱정은 없이 하잖아요. 제가 처음에 살 때는 1톤에 20만 원이에요. 그런데 그 비용이 저런 그 석유 난로나 뭐 전기료에 비하면 엄청 싼 거거든요. 혹시 체감적으로 느끼실 정도로. 그러면 사장님 그 벽난로를 사용하시면서 실내 온도가 어느 정도 차이가 나시는 것 같으세요? 아니면은 이제 다른 난방 방식하고 비교하셨을 때? 한 18도 정도 되면은 그냥 아우 이 정도면 참고 살자 뭐 이런 상태였는데 지금 해놓으면 당연히 뭐 이게 25도까지 올라가니까 오 따뜻하네 옷이 필요 없네 이러면서 살죠. 춥게 이렇게 웅크리면서 이 에너지 그 비용을 생각하던 상태에서 마음대로 쓰자 이런 개념이 되고. 그러니까 예전에는 이 정도면 이제 그만 끄거나 이제 됐다 했는데 지금은 충분히 다 느끼실 수 있다는 말씀이시죠? 얘가 올라가니까요. 그냥 가만 놔둬도 얘가 25도까지 올라가니까. 예. 그러면 저희 수프라 벽난로 구매하시고 나서 만족도가 좀 어떠세요? 최고죠. 저는 이 수프라를 만난 것이
그 아까도 말씀드렸지만 여러 가지 면에서 이 공간이 주는 의미들을 다 채워준다고 보거든요. 이 난방의 의미도 있고, 그다음에 정서적인 의미도 있고, 그다음에 이 디자인의 의미도 있고, 모든 면에서 수프라 이 벽난로 최고입니다. 아, 감사합니다. 네. 설치 당시 저희 수프라 시공팀의 설치도나 이런 게 만족도가 어떠셨는지. 일단 이게 층고가 높기 때문에 제가 그 고소 렌탈이라고 하는 거 그걸 빌려가지고 했는데요. 이분들이 제품 하나하나를 굉장히 소중하게 다루더라고요. 그리고 이제 저희가 이제 저 천장을 뚫어야 되는데 사실은 겁이 났어요. 저거 뚫다가 뭐 이게 뭐 떨어지거나 아니면 옆에 불 나거나 그러면 어떡하나. 근데 아주 그냥 정말 정교하게, 야, 저게 전문가다 싶더라고요. 그러니까 하나하나 놓고 수평, 수직 딱 맞추고 이렇게 하는데 안심이 됐어요. 그리고 또 하나는 이제 제가 그런 질문을 했어요. 저 지붕 위에 워낙 높으니까 저 혹시 연통 날아가지 않습니까? 그렇게 질문을 했었어요. 네. 근데 절대 안 날아간다고 하더라고요. 근데 나중에 올라가서 보니까 완벽하게 놓으셨어요. 견고해가지고, 예, 그리고 제일 위쪽 부분은 스텐이잖아요. 스테인레스로 돼 있어가지고 뭐 부식이나 이런 점도 없고 이중간이고, 예, 그런 여러 가지 면이. 그다음에 이제 또 이게 그 미국 제품이잖아요. 예, 이름 잊어버렸는데, 예, 그걸 제가 나중에 검색해 보니까 정말 좋은 제품이더라고요. 예. 그래서 이 연통 가격하고 이 밑에 난로 가격이 비슷하다고 하는 말이 이해가 됐어요. 그만큼 그 고급 연통을 쓰지 않으면 이 난로가 제 역할을 못 하는 거죠. 예. 아까도 중간중간에 말씀 많이 주셨는데 이 부분에 대해서 이 벽난로 사용하시면서 정말 잘 샀다 이 생각이 들었던 한순간 있으시면 하나만 좀 말씀 주실 수 있으실까요? 아까 말씀드렸던 것처럼 그 아들이 와서 삥 둘러가지고 그 자기들의 정서적인 어떤 함양 또는 그 불멍하면서 그런 걸 느낄 때도 있었고, 또 하나는 저희 집에 오고 싶어하는 사람들의 이유가 벽난로 때문에 오거든요. 겨울 되면 야, 우리 벽난로 있는 데 가서 같이 차 한잔 하자. 얘기도 나누시고. 그런 얘기를 들을 때마다 이 공간의 의미가 사람들에게 벽난로 때문에 아주 귀하게 여겨지는구나 생각이 들고, 그때가 참 좋은 것 같아요. 난방 이것도 물론 중요하긴 하지만 이 포콜라레라고 하잖아요, 이탈리아에서. 이 포콜라레가 사람들이 모여가지고 대화를 나눌 수 있는 장소로 사용되잖아요. 소중한 사람들하고. 네, 예, 소중한 사람들과 아주 의미 있는 시간을 가질 때 이 벽난로가 없다면 그걸 어떻게 만들 수 있을까? 불가능할 것 같다. 그런 면에서 저는 수프라 벽난로가 우리 집안의 이 중심 역할을 하고 있죠. 또 하나 있어요. 네, 저희는 이제 카톨릭 신앙을 갖고 있는데 그 사람들이 기도를 하잖아요. 되게 이제 섬상이나 이런 데 기도를 하는데, 저는 정말 어떤 혼자서 기도하고 싶으면은 밤에 여기 와서 이걸 켜놓습니다. 그리고 그 앞에서 이렇게 있으면, 물론 옛날에 그 조로아스터교처럼 배화교라는 것도 있었잖아요. 근데 그게 아니라 그냥 이 불을 가만히 바라보면서 묵상을 하거나 기도를 하면 제 마음속에 뭔가 이렇게 그 신과의 접점이 생긴 것 같은 그런 느낌도 들어요. 그래서 저는 벽난로가 불멍을 하면 그냥 이렇게 막연히 바라보는 거지만 마음속에 어떤 신심 같은 것도 돋구어지는 그런 어떤 종교적인 의미 내지는 좀 더 깊이 있는 의미가 이렇게. 너무 감동적인 것 같아요. 멋있네요. 그럼 저희 수프라 벽난 사용하시면서 혹시 AS를 좀 받으실 상황이 있으셨어요? 아니면 좀 불편하셨던 점이나? 그러니까 AS를 받는다면 저는 연통을 제일 걱정했거든요. 연통이 만약 막히면 그 다음에 이제 저 꼭대기 올라가서 이제 뚫어야 된다고 해서 제가 연통 소재 청소하는 것도 하나 구입을 해놨는데, 가까이 가서 보면은 그 스크린, 제 연통 끄트머리에 있는 스크린이 깨끗해요. 구멍이 다 뻥뻥 뚫려 있고. 그래서 아직 안 해도 되는구나 하고 생각해서 AS는 뭐 고려한 적이 없고요. 이 가스켓이라고 하는 거, 이거 나중에 한번 보셔요. 근데 가스켓이 아직 멀쩡한 것 같거든요. 그만큼 문제 없이 지금 잘 만족하고 사용하고 계십니다. 예, AS 받아야 될 부분이 지금 이게 구입했을 때랑 지금이랑 별 차이가 없어요, 모양이. 지금 얼마나 됐어요? 5년 가까이 됐는데 구입했을 때 모습하고
지금 외관상으로나 아니면 칠이라든가 이런 게 전혀 변색이 안 돼가지고 뭐 AS를 받아야 되지? 고민할 정도로. 혹시 이웃분들이나 지인분들 중에 벽난로 사용하시는 분이 계세요? 있어요. 있으세요? 예. 지인분들이 쓰시는 벽난로나 저희 벽난로 한번 비교해 보셨을 때 가장 큰 차이점이 가장 큰 차이점이 뭐냐면 특징이나 뭐 있으셨는지. 저희는 이렇게 잘 쓰고 있잖아요. 네. 대부분의 다른 데 그 벽난로들은 제가 볼 때는 그분들도 나름대로 비싸게 샀을 것 같아요. 외제고 뭐 이런데 안 쓰는 경우가 대부분이에요. 아, 사용을 안 하세요? 사용을 안 해요. 왜 그러신데요? 불편하대요. 어떤 점이요? 그러니까 일단 이 연통 같은 것도 이게 빨아들이는 거 이런 게 잘 안 된다고 그래요. 배기 시스템이 잘 안 되거나 아니면 여기는 이제 아까도 했지만 토치를 했지만 불을 딱 켜면 바로 확 올라가잖아요. 그 착화제 넣고. 근데 그런 거가 이렇게 그 만족스럽지 않게 되나 봐요. 그러니까 제 생각에는 제일 첫 번째 제가 느끼기에는 연통이다. 이 연통이 기가 막힌 거다. 그 생각이 많이 들어요. 그러면 말씀 주셔서 또 여쭤보면 수프라 벽난로를 추천하고 싶으신지 그리고 또 나중에라도 혹시 재구매 의사가 있으신지. 제가 이렇게 좋은데 추천을 안 하겠어요. 그래서 누가 이제 벽난로 얘기하면은 우리 벽난로를 항상 소개를 하죠. 우리 벽난로 소개하고 재구매 의사는 이게 지금 제가 볼 땐 거의 반영구적이거든요. 이게 살아있는 한은 그냥 쓰고 이게 만약에 무슨 일로 뭐 망가지면은 그때 구입할 텐데 이거 평생 가지 않을까요? 제가 살아있는 동안에? 평생 가죠. 다른 분들 중에서도 벽난로 설치를 이제 아직 사용 안 해보신 분들은 설치를 고민하시거나 혹은 또 벽난로 설치에 대해서 부정적인 생각을 가지고 계신 분들한테 고객님께서 한마디 해주신다면 어떤 말씀을 해주실 수 있어요? 예, 벽난로는 저희가 이제 설치하고 사용해 보니까 정말 좋은 제품을 구입을 하셔야 되고 제대로 설치해 주시는 분들 그런 분들한테 맡겨야 되고요. 그 다음에 일단 설치하고 나면은 이것은 그 뭐 붙였다 뗐다 하는 물품이 아니라 고정된 거기 때문에 아주 심각하게 잘 생각하고 구매하셔야 될 것 같고 설치하고 난 다음에는 정말 만족스럽습니다. 이 벽난로가 이게 뭐 사실 뭐 어떤 사람들은 애완견이나 이런 걸로 어떤 가족의 화목을 다지는데 저희는 이 벽난로를 통해서 가족이 화목해지는 그런 효과를 갖고 있습니다. 네. 감사합니다. 그러면 마지막으로 수프라 벽난로를 한마디로 표현하자면 수프라 벽난로를 한마디로 표현하자면 수프라 벽난로는 우리 가족의 심장이다. 너무 멋진 말씀입니다. 진짜 너무 감동적이네요. 감사합니다. 오늘 귀한 시간 내주셔서 솔직한 사용 후기 얘기해 주시고 또 인터뷰해 주셔서 감사하고요. 앞으로 벽난로를 고민하시는 많은 분들에게 도움이 될 것 같습니다. 항상 수프라 벽난로하고 따뜻한 겨울 보내시길 바랍니다. 네, 감사합니다. 찾아와 주셔서 감사합니다. 감사합니다.